Udah. 真爽真真，apa pakai mic ini? 真爽。 Boleh satu. Cek, cek. Tes. Cek, cek. Hello，各位親戚朋友姊妹，大家好無？好。今日也係年初一，祝福大家平安大吉，呀。可以佮自家做片影片，該見啊，係會該恭喜佢，還年初11咧。 哦，年初11个頭，年初一啊。 過了天穿啊。 哎呀，著。 過了天穿，啊，該見啊，係會有歡喜無？來到這弟兄姊妹。有，大家好勢好無？哇，感謝啊，大家恁有心頭來到這參加啊。今日个節目都係自家過年啊，自家共你，這日子，因為到年初一前，你有啥來事，無可能會無來咩，咁啊，這個下啦，年初11來正自家到啥呀？ 著，自家今下愛來踅啊，憑牧師來上來，自家來拍下手誒。 平安，大家好，六六六六弟弟妹，你也愛慶祝恭喜新年80萬个，啊，恭喜新年快樂，平安順順利利。無拍手，一定敢拍手啊！啊，這就係自家這個來共下共一下來歡迎這個過年節目。𠊎希望攏總有得到上帝个恩典，這個平安，這個喜樂，有共下分自家，阿們。那自家在這節目頭，大家將來，𠊎相信攏總都得到一個平安个，因為自家可能一到三五日，儕儕去兄弟姊妹屋，今下天就拿這個回來慶祝這個過年。那自家來禱告一下，因為老家自家信託主个用人去做个啊，自家信託去做，想有攏總親戚朋友，有來个，這個我講个銀行請來个，𠊎也祝福攏總健康平安呀。那今到自家來感謝上帝，上帝感謝你今到這個節目，𠊎到啥交託這個時鐘。𠊎兜儕相信上帝惜𠊎兜儕，因為𠊎兜人有身體健康，來到這通通，兩隻一共下過年節目，就係上帝有祝福𠊎兜人，得到這個喜樂，得到這個平安。奉耶穌基督个名，自家感恩，自家禱告，阿們。那，今朝自家到最後頭个，自家三個樣个，阿們上來，自家三個樣个，阿們上來，不要。 來，這邊拍手。 恭喜大家，恭喜新年！好，新年快樂啊！ 快樂啊，快樂，阿們。那，比一下，不會看這個一面比出來。比下去，容易咧，容易啊。 啊。呀，今下自家來看自家細老妹跳舞，這節目又跳舞又唱歌呀。OK，自家拍手分自家細老妹好無？ Ya, dipersilakan untuk Sen. Kena, kena. Mundur dikit ya. Ya，自家看自家細老妹來跳舞，安慰自家兜儕啊。啊，這都大家家小學，真正細老妹啦。啊，撇撇呀，佢細細都敢上場來跳舞，分自家兜儕，安慰自家兜儕，自家去拍手分佢好無？OK，感謝。自家來再拍手。自家來翻讚美主，阿門。哈利路亞。今日有歡喜無？今日有歡喜無？自家來拍手。自家來再拍手。自家來再拍手。帝祝福自家个子子孫呀，阿們。來，齊齊來，掌聲來，拍手呀。 主耶穌若个愛，恁大對𠊎兜儕。 有唱啥才能唱呀？ 主耶穌上帝來祝福𠊎兜儕个子子孫。𠊎兜感謝你，上帝祝福𠊎心裡。上帝个話語，永遠在𠊎个心裡。耶穌若个愛， 耶穌若个愛， 恁大對𠊎兜儕。耶穌上帝來祝福𠊎兜儕个子子孫。𠊎兜感謝你，上帝祝福𠊎心裡。上帝个話語，永遠在𠊎个心裡。快樂又歡喜， 快樂又歡喜， 自家相信耶穌上帝。只有耶穌，永永遠遠上帝祝福你。因為上帝將主佢个話語，無人講無可能，係相信耶穌上帝。耶穌若个愛，恁大對𠊎兜儕。耶穌上帝來祝福𠊎兜儕个子子孫。𠊎兜感謝你，上帝祝福𠊎心裡。上帝个話語，永遠在𠊎个心裡。快樂又歡喜， 快樂又歡喜， 自家相信耶穌上帝。只有耶穌，永永遠遠上帝祝福你。因為上帝將主佢个話語，無人講無可能，係相信耶穌上帝。快樂又歡喜， 快樂又歡喜， 自家相信耶穌上帝。只有耶穌，永永遠遠上帝祝福你。因為上帝將主 佢个話語， 無人講無可能，係相信耶穌上帝。無人講無可能，無人講無可能，係相信耶穌上帝。無人講無可能，無人講無可能，係相信耶穌上帝。過年，今年年初一，敢會同滿自家歡喜快樂啊？𠊎問兄弟姊妹兄弟哈，係年初一、初二、初三過歡喜，也係年初11、12？ 𠊎相信攏總人一下30暗个歡喜快樂平平个，初一、初二平平个，係無呢？初六、初七自家就過冷淡了，係無呢？因為到荷包又開始薄了，啊，都有破開也出了，無看个係啊？自家又相信打主意會做麼个，係無呢？但係今當晝，上帝講自家知，自家个歡喜，自家个快樂，毋好放在這世間裡頭个問題，毋好放在這个自家裡頭過年个方面，自家个歡喜快樂，完全係從這个造天造地个上帝个來个，同意才拍手。當然啦，因為從上帝个來个快樂歡喜，永遠个，無在你麼个情況，無在你麼个情形，兩邊分分，過年毋過年，屋下有酒無酒無有，會停啊，有破雞無面相，人樣樣平安，有歡喜有快樂。Asal家庭都平安，家庭都順順利利，攏總都得到平安。阿們。表示來講，自家个平安快樂，自家个喜樂，毋好放在世間个情況，佢就係上帝愛自家得到永遠个平安，同意才拍手。最重要啊，自家過年啊，時常啊，自家會敬重自家个阿爸、阿公、阿婆、阿姆，係無呢？敬重較過大，過年紀過大个，恭喜恭喜，該下个紅包都拿來，係無呢？麼个五個本啊？啊，最重要自家就係兩支，拜後，同阿三啊，拜後啊。啊，最重要，自家愛有个規矩來做上自家个上頭，敬祝佢新年快樂，上帝祝福阿公阿婆、阿爸媽媽平安順利、健康，係無呢？但係還有一個自家毋好毋記得，還愛自家感恩對這造天造地个上帝。因為自家攏總人類有，都係從佢个來个，阿們。同意。那所以自家愛做好个人類，在社會裡歇到，自家就係愛得到上帝个平安快樂，永永遠遠个。𠊎相信上帝愛祝福自家得到个永久个平安。祝福自家得到个永遠个快樂。𠊎相信佢毋識放忒自家，係無呢？攏總有一禮拜，𠊎相信一得到就快樂，大家有相隨，親戚朋友、屋下，大家相隨恭喜恭喜，大家祝福好無呢？啊，這過年一秋了，啊，無恁樣一個等下年了。表示講自家平安快樂，喜樂个秋了，無論點樣，記得上帝个那個平安，上帝个那個喜樂，永永遠遠，自家愛講到，愛發出相隨祝福。同意？同意？啊，因為到自家个喜樂，自家个快樂，自家个平安，係講你放在社會裡所有个，假如你依靠自家个財產，假如你依恃自家个聰明，攏總个有限制个，係無呢？自家記得，自家个攏總全世界，識得到這個大傳染病，今年盡多人有財產，有財富，有以前為公正喜樂。該日時節得到這傳染病入來，攏總這個喜樂，這個快樂，變無忒，無呢？那所以自家个喜樂，自家个快樂，毋好放在所有个世間裡个，自家个喜樂快樂，就係放在上帝个來个，因為這個喜樂快樂，對永久分自家人類个。阿們。相信，那上帝惜自家，佢這個話講，佢惜攏總人，這個恩典分攏總人等，麼人愛開心，愛打開心來相信，這個平安，一定佢分自家得著，因為到佢个平安，佢个快樂，佢个喜樂，佢準備正分攏總人類。佢講出這樣在經書這个話講，吾个平安，𠊎留在分攏總人類，毋像社會裡得來个，𠊎分个平安，會永遠个，毋會傷害个，永遠得著个，因為大家相信上帝有做工，上帝个靈有藏落分自家心中裡底，有分自家歡喜，有分自家快樂，有分自家新个精神，新个力量，來對付這社會裡各樣各樣个痛苦，各樣各樣个問題，各樣各樣个煩惱，佢个同在，這个快樂，這个喜樂，透過這个聖靈，能夠分自家个力量來對付佢。所以，自家个上帝，佢惜自家，佢个自家得著了永久个快樂，永久个喜樂。同時，三千少。啊，歡喜歡喜啊！啊，因為到這个話一講出，時常自家个喜樂在上帝裡面。加一點个講了，上帝講時常自家攏總个喜樂，仰般自家得著，當然自家愛打開心，接這个喜樂，接這个話咯。同意，攏總人世間裡歇著，成下自家會有問題，成下自家會有痛苦，成下自家會有煩惱，各樣各樣自家愛對付，各樣各樣問題自家愛行動來對付，係自家用當下个能力，當下自家个能力強，自家个能，自家个力量有限制。但係自家用上帝个力量，用上帝个能力，用佢个聰明，自家來求佢，上帝充滿落自家裡肚心中裡底，分个思想，能个思想，心中裡得到強个力量，自家能夠對付這社會來个問題，社會來个痛苦，社會來个煩惱，直到自家得到這个平安，這个快樂，要牽帶自家去勝利个路，去得勝个路，同時上拍手分自家个上帝。講到上帝，毋係講𠊎兜儕个，攏總人个上帝，係無呢？攏總人都知，自家有世間有自家有上帝。同意啊？上帝惜攏總自家。那，上帝个話講出，係麼人心中裡有快樂，心中裡有喜樂，該等於最好个樂。係無呢？那，係講你心中裡有喜樂，心中裡快樂，所有你都小小个病，你个尋到，當然啦，因為自家个心中有快樂，有喜樂，个病來，自家尋到。自家个面笑容笑容，病都無愛來到你个面前，來到你个身旁，因為自家有上帝，大家同在，自家个喜樂，自家个快樂，能夠對付你个病痛，能夠對付你个苦難，能夠對付你个煩惱。同意。那，當然上帝愛得到這个喜樂、快樂、歡喜呢，因為佢毋愛自家愁慮，毋愛自家痛苦，佢愛自家人類得到真正个真正个喜樂。當然啦，因為無喜樂啊，無精神。無精神个人啊，都十分危險。但係𠊎講十分危險啊，係講無精神个人啊，上帝个話講，自家骨頭都燥忒，骨頭燥忒來講，表示來講，該病又來，這病又來，各樣各樣个問題又來了。所以自家有快樂，有精神，有精神，自家能夠對付這社會个煩惱，社會个痛苦。所以𠊎就攏總兄弟姊妹來接上帝个喜樂，接佢个快樂。齊齊同𠊎講，𠊎愛上帝个喜樂，𠊎愛上帝个快樂。那，有兜人敢講，這真當強，係你講，你打開心，你自己个條心，來講，佢分你得到。相信你自家講，來接上帝个快樂，謝謝。啊，但係啊，因為你無快樂，無精神，無精神个人，別儕會得到四樣病。四樣病，哪个病啊？這四樣病都係S 四樣病，第一个S，身體，足心，係麼个？足心。就足心來講，就變到發到過頭，這个S安到stress。啊，所以自家莫得到這啊。得到stress來講，發到過頭，自家得到病痛，這个S安到sakit。攏有人毋會sakit啊，毋會發病啊。得到sakit个，你三樣得到腳，發到過頭，發病。那係講selesai啊，S啊，四个S無夠啊，所以係慢慢得到你這个S，自家有精神，有快樂，有歡喜，心中裡快樂，最好个藥。上帝愛分自家得到最好个，佢毋愛自家得到苦難，毋愛得到自家煩惱過頭。佢毋愛自家得到這四个S个病，提醒自家个麼人，愛相信上帝就係自家个救主來，就係自家个上帝，信任佢，自家个上帝，自家得到這个平安，得到這个喜樂，得到這个快樂，就係永遠永遠个，毋係放在世間裡个，就係放在上帝裡面，在上帝裡面自家得到永遠永遠个喜樂，永遠永遠个快樂，該毋要錢个，毋要愁个。同意，同意，服侍自家个上帝咯。毋好打聽，自家得紅包也服侍，那得紅包該也有關係，tapi頭用个哦，看大儕，有夠一歲，強大啦，毋係檢查得啦，係無呢？那个後生个有做緊，佢合唱，佢做，也搞笑片過年，但係有這个歲數，所以蠻好走蠻對啊，自家啱個節目歡喜歡喜个，又歡喜又快樂，又得到上帝个恩典。那，第一呢，自家愛相信佢係得到快樂，得到喜樂，得到个拯救个，無錯个。第二呢，講自家愛麼个？第二呢，講自家愛來領受麼个？依靠佢，自家愛依靠上帝，自家歇到世間愛依靠佢。依靠佢个意思來講，自家个行動，自家个思想，自家个前途，全下愛依靠佢。上帝个話講，係麼人依靠𠊎，佢得到永遠个喜樂，永遠个生命。因為到依靠上帝个人，這个前途毋使愁；依靠上帝个人，佢盼望毋使愁；依靠上帝个人，自家个面前个路途，一定上帝祝福，平平好好个。攏總兄弟姊妹聽真真，自家依靠上帝个人，毋係講自家个生命歇到無問題、無痛苦、無煩惱，毋係。自家依靠上帝个人，問題本本還會來到自家个家庭，來到自家个生命中，痛苦本本來到自家个生命中，煩惱還會來到自家个生命中。還會來到自家个家庭肚，還會來到自家个工作，自家个頭路。但係依靠上帝个人，得到新个力量，佢分自家新个力量，新个精神，來對付一切个，帶自家勝利，帶自家得勝，帶自家勝利。相信，相信講，哈哈！無買有聲，你都會接到這樣，你都無聲。相信。啊，有相信看到，𠊎歡喜，你都要歡喜啊。那當然啦，因為上帝个經書講，依靠𠊎儕，𠊎分你新个力量，在𠊎个眼中裡頭。所以這个世界裡係講，問題來，痛苦來，病痛來，煩惱來，這个依靠个，佢祝福自家，帶自家去過，痛苦个這个煩惱佢帶自家過，痛苦个這个痛苦佢帶自家過。把佢分自家，心中个有平安，有喜樂，來行過，行過，行過這个問題，行過這个痛苦，帶自家去勝利个路。所以自家愛有个耐心，跈上帝个路，耐心照這个法來行。一定有勝利个路，相信就拍手。个奴僕，依靠上帝个人，一定有盼望。𠊎相信，自家透過這過年个節目，自家來行這个2025年，自家毋知麼个年份發生，但係自家依靠這个上帝，佢從頭到尾，佢知个手，佢鋪排上，分自家个路途，你依靠佢，可能自家會有低點，自家个喜樂會低點，自家快樂會低點，意思會無快樂無喜樂。但係你依靠佢，佢一樣帶你上來，帶你信心起來，帶你快樂起來，帶你強壯起，分你得這个勝利，分你得這个得勝个路。拍手分主。一定有前途，啊，但你依靠上帝，因為了上帝个話講，對於你講，𠊎鋪排正前面來最好个，毋會傷害个，前面有盼望，得勝个，這就係上帝鋪排分攏總人依靠佢上，麼人依靠上帝，得到永遠个盼望，永遠个好个前途。𠊎相信，透過這个過年个節目，係講自家有謙卑个心，自家有熱心來接這个恩典，自家一定得到這最好个恩典，因為上帝準備正最好个分每隻人，相信佢个，接這恩典个，一定得到，今朝得到个講阿們，講𠊎得到。那，就係這上帝个話，𠊎就係講到這為止，因為到自家還恁多節目，那，今朝个節目接下去，𠊎就到下教會攏總兄弟姊妹。那，自家上帝个話聽了，今朝𠊎到教會攏總兄弟姊妹，𠊎親愛个天父，感謝你主，你有照顧，有看顧所有，你个兩个參觀你个草原个，你祝福攏總个平安快樂，得到你个安全，得到你个牽帶，得到你个喜樂。上帝照顧佢个家庭，上帝照顧佢个前途，上帝照顧佢个盼望，上帝帶攏總人在你草原內，有接你个話來，你帶佢勝利，帶佢健康，祝福佢順順利利，行這2025年，到出尾，金增加，增加長命長壽。上帝祝福順順利利，接到他講，阿們。接到他拍手。那，今朝就過了个節目，來講講分這个MC。 自家來先再拍手先。自家來先，自家个阿姐老妹來咧。自家請這跳舞來上來。自家來翻再拍手个。 Banyak. Punya kuah pun. Banyak juga. Ini. Wah, wah. Masih ibu-ibu lagu ni. 啊，像弟兄姊妹靠夠強吼，啊，真正个，大家親愛个盡量啊，但是袂散開地方哦。今搭三个禮拜日上个神父啊，用起來那個節目較解開啦，你就識煩惱啦。識了煩紅包个嗎？哦，毋會，毋會，毋會好了，愛無？啊，大大聲，愛無？你叫大聲个，愛無？哎，大家去看手咧。啊，大家就好笑咧。這先來祝福全部喲，這就難打你啊，因為你啊，贏个，你看，慢慢，一、二、三，哦。大家就好笑咧。啊，這個阿妹阿妹啊。今日係个節目係，發紅包哦，來，發紅包啊。 恁多人等个哦，恁多人愛等个。 哎，啊，像師傅無得咯，因為師傅得了，都紅包啊。 自家還無得。 自家無得，得了了。 哎。 師傅酒。 哦，師傅酒。 用起來，用起來，師傅酒。 自家來先，先。90歲上个。 呀，有90歲上个，阿姨，阿姨，可以。 毋係上過咧，乜等會錯啊。 哎呀，就是𠊎講到你阿妹90 90歲上个舉手，有啊。係94、91。 91、92、93、94、95、96、97，有無啦？ 有啊。阿妹舉手咧。 90啊，上面可能講。 哦，有幾時有著黃衫个。98。無，無啊。有啊，90歲，90歲上个，91、90、92、93。無啊。哦，無，這個會放細個吼。 哎呀。 這個會細80歲上个，80歲，81。 89。 82、83、84、85、86、87、88到89，有啊。 啊，有。 啊，有个去毋怕係上个啊，該同工會行前去。還有啊。 同工可能80歲頂高个， 啊， 至少。 81、82、83、84啊，85、86。 牽手个敢無係無法度？還有啊。有，有。 去一下。 下面去，哦，去後面哈，隔壁是行前个。 啊，去後下。 哎，請个80歲上个去後面，特別毋係行前，啊，面前。啊，中央去个，這裡自家看到。 好啊，這裡，啊，這裡，OK。還有啊。還有啊，無哈？ 無咩，79、78。 呀，算了哈。 77、76、75，毋係出真時啊，無轉現找毋到。75， 但係轉寫都寫出來。 哎呀，70歲開始，70歲，71、72啊，你就起來，起來。呀，70零歲就講講啊。 哎，恁多。 恁多。 70、71、72到79， 健康啊，70零歲袂會。呀。呀，帶了紅包打抽獎去。阿媽帶了回去。啊，70歲啊，吂有衝70歲自己。 啊，你香蕉，啊，你真熟悉，你做熟悉。 啊，該多久啊？ 真熟悉。哦，阮還有，阮哥哥，阮有春風山阮个。 自家个同工無你上來个，都等你上來。還有啊，會啊，還有啊，至少个。 至少个，至少个，至少啊，錯啊，來，來，啊，紅衫，紅衫阿叔，啊，阿姨，紅衫个。啊，你啊啦，你啊啦，真真个啊。啊，你，啊，你說啊，你說啊，啊，錯，紅衫，啊，錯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 。 還有背尾，還有隻白衫阿叔。 啊，細，細貨，細貨那，紅包小小，細，細貨， 坐坐轉去呀，見了啥坐坐轉去。 啊，紅包啥轉去，坐轉去。 還有紅衫文香，妹妹个，過了白衫一隻。還有你青衫个阿姊。 有，70、71、72。啊，再早上我去坐轉去。還有啊，有無法度欸？70零欸。 還有啊。看到新娘有人能手啦。 過了啊。 你平常有細細个，假細个細人，可以去問下，有紅包好帶。 啊，細人啊，細人。 細人欸。 Bagi adik-adik yang mau angpau boleh ke kanan. Ya, di ujung sebelah sana. Ya. Ayo, saya bagi angpau. Yang mau angpau. Bagi adik-adik yang mau angpau, silakan datang sini. Yang masih SD ya? SD, SD, TK. 小學。Ayo cepat ke sana. Jangan malu-malu deh, nanti bilang kembali. Nah, sebelah kanan. 哦，這個恁有機會了啦。 哪儕愛得紅包啊？ 我無恁自私个呢， 無恁樣難有丟了啊。 得叫過年吼，初一得到11啊。Jadi自家分析，自家開始65到69，對吧？ 有自家想該幾號啊，該幾號啊，該幾號啊，𠊎儕弟兄姊妹分人呢，該幾號啊，但係紅包無笑看到，無買目珠煞，無有啥。 首先係講恁有目珠煞啊，這樣反動。 65到69啊，65啊，66、67、68、69啊，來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 ，啊，你啊，你啊，講啥嘛，過來，啊，你啊，你啊， 你講啥？ 啊，著，可以啦。 還有啊，這兩隻，一隻布衫，布裙个，布紅裙。還有一隻阿叔呀。啊，你隻阿叔都愛紅衫个，自家都著紅衫啊。 有，65、66、67、68、69，69。來。 背尾溫州。 有啊，無啥去，較少，有啊。敢敢企下來？65、66、67、68、69。好，得抽啊。 抽啊。 得抽咯，細伙得了啦。 細伙得通過轉个位啊。 我這個多講實話。 還有無？哦，妹，我那就著紅衫个啊。 啊，妹。該18歲啊。 18歲啊。哦。 啊，又一代了。來來來。好了。 那，聽到？紅包就得了，64寸，算下个，吂得到，無開心，這世界會清爽。上帝个福，你頭先有做，你有得啊。 阿門，著。 那，今朝天光就愛食飯个地方。 啊，來。 禱告先，禱告先來食飯。細人仔，可以食飯个細人仔，細人仔个坐完毋使去坐啊，自家个同工飯个細人仔。該下係講老人个呀，係講無愛方便行个呀，可以啊，同工裝分个。可以喊這禮拜做這個啊，啊，到自家禱告啊，該係自家有兩粒，咱禮拜有兩粒好行，禮拜有兩粒好行，大家慢慢來。啊，今下今到自家禱告來。啊，這個天父感謝你，今到𠊎兜就係過了這個食飯餐个節目，所以上帝耶穌基督兩個親像个講，信仰个都係身體的福。感謝這個兩個看管主題講，攏總主這個財主這個主題講，攏總好好，啊，這祝福這禮拜日嘛，攏總个健康平安，奉耶穌基督个名，感恩个禱告，阿門。那，該可以，慢慢來，來幫忙講。啊，好，等佢買啊，菜來，等佢買，我買菜來。你看啊，菜剛剛來講，你這是。 Ya, sambil等，啊，今下𠊎試試來唱過年歌，客家歌呀，啊，這個客家人唱客家歌呀，愛聽無？哦，sambil等話啦，OK。 紅包得了又沒聽。 沒聽，可是我這個上調啊，哇，很多老人咧。幾多幾多个人呢？紅包得到幾多數個響啊？ 哎，就講啊，過分啊。 哎，過分啊。 托過響。 弟兄姊妹來到這，自家慶祝過年歡喜無？歡喜，大大聲歡喜無？ 歡喜。 哎，歡喜。 得了紅包。 得了紅包啦。呀，該水可以點來食个呀，啊，水可以點來食，該菜當好，啊，給你們哈，呀，啊，這個菜菜來，這個時間還長呀。也無可能弟兄姊妹坐到一張桌，食到食都係用食，可以該个人食个，問佢會係安咩名呀？啊，莫小禮啊， 莫問佢紅包多鐳哦。 弟兄姊妹啊。 該邊問佢紅包多鐳先啊。 哦，毋會，講佢啦。手機可能按手機打話分佢先啊。 自家可以來認識个啊。 呀，可以認識个，問你到啥个親戚啊，遠遠个親啊。 你个會話用，無个翻譯法講咩？ 啊。 Maka tak kenal, maka tak sayang 啊。哦，係啊。你現在你無講佢聽有咩名，有啥信息啊？ 10 orang kah? Ya, tadi ada 8, sampai 20 lebih. 呀。啊，𠊎講弟兄姊妹聽呀，啊，在上愛小便，在緊收煞哩啊，啊，無可能，可能會緊小便，在緊收煞哩。啊，有無有來，無做麼呀，來做來，無落沙啦。 該晒好嗎？來來來，自家來過年，過年自家恁歡喜。 愛記得愛來拜上帝，自家讚美敬拜上帝。雖然當下會有問題，自家還愛希望上帝。 自家係在世上，你全部暫時， 快樂痛苦過下去。過年日子自家愛來歡喜，恭喜！來來來，自家來過年，過年自家恁歡喜。愛記得愛來拜上帝，自家讚美敬拜上帝。 自家弟兄姊妹，可以該牽下手个，講聲恭喜恭喜，上帝祝福你。牽手个動作啊，啊，歡迎來。自家全部弟兄姊妹哩啊，莫小禮。來來來，自家來過年，過年日子自家恁歡喜。 愛記得愛來拜上帝，自家讚美敬拜上帝。雖然當下會有問題，自家還愛希望上帝。自家係在世上，你全部暫時，快樂痛苦過下去。過年日子自家愛來歡喜，恭喜！來來來，自家來過年，過年自家恁歡喜。愛記得愛來拜上帝，自家讚美敬拜上帝。 恭喜恭喜！恭喜今年福大家順順利利啊！ 自家係在世上，你全部暫時，快樂痛苦過下去。過年日子自家愛來歡喜，恭喜！來來來，自家來過年，過年自家恁歡喜。愛記得愛來拜上帝，自家讚美敬拜上帝。 來，快點去過年，咱們 呀，大家來慢慢來食呀。 OK，今下過了分身。可以，啊，弟兄姊妹可以揀飯來食了，菜菜，啊，三位弟兄姊妹食飯，𠊎个分身來唱个兩首歌，贈送分大家呀，因為好，OK，呀，上背有阿叔、阿多、阿姨，腳無方便呢，無方便啊，毋使行呀，該坐等一下呀，啊，該弟兄姊妹會裝飯分阿姨、阿多、阿叔呀。啊，開始唱个，你係行到該啊。啊，分明無？啊，剛剛个同工啊，剛剛弟兄姊妹啊，唱起手機，剛下佢會幫阮个阿麗金先生，伊就也往生个啊。叫王方平啊，都係行路，恁樣行啦，剛剛弟兄姊妹會幫阮阿姊啊，到阿叔呀。OK，感謝上帝祝福。Anyin sip na, nak kena makata saya, ya, ini ada, kan? OK，應該安到Vincent的。 Ya，要到Vincent ya，拉過了，要我你圈圈。從來無咩拉過了，我哪裡？無講來笑，過年自家歡喜，係無啦？啊，無過年根本無歡喜了，你仲愛歡喜啊？ Ya, betul, Pak. Ya, betul. Lagi, lagi. Ya，今日年初11呀，祝福大家平安大吉。 來了年，吹散了鄉里，真是个恁歡喜。 在骨頭，在到有恁苦，又在恁多等路。 山了勇，也有一場，愛把山川恁多多。 從來裡，自家恁歡喜，自家見面講友誼。今年過年自家恁歡喜，朋友姊妹恁多轉來哩，𠊎來祝福你平安順利。 過年該條路順順利利， 恁歡喜，自家恁歡喜，自家見面講友誼。 有你平安又順利，上帝又祝福你。 呀，弟兄姊妹，可以啊，你唱，可以跟啊，誰來講一聲，上帝祝福你。 上帝祝福你。來過年，吹散了鄉里，真是个恁歡喜。 在骨頭，在到有恁苦，又在恁多等路。 山了勇，也有比場，愛把山川恁多多。 山來哩，自家恁歡喜，自家見面講友誼。今年過年自家恁歡喜，朋友姊妹恁多轉來哩，𠊎來祝福你平安順利。 過年該條路順順利利， 恁歡喜，自家恁歡喜，自家見面講友誼。 恭喜你平安又順利，上帝又祝福你。 今年過年自家恁歡喜，朋友姊妹恁多轉來哩，𠊎來祝福你平安順利，過年該條路順順利利，恁歡喜，自家恁歡喜，自家見面講友誼。 恭喜你平安又順利，上帝又祝福你。 呀，上帝又祝福大自家啊，阿姐、阿哥、阿叔、阿姨。OK，各首歌啊，上帝，上帝，上帝啊。 啊，該第二首歌大家播，好無？ 有鐳無鐳，大家過年。過年呀。有鐳無鐳，大家過年啊！有鐳無鐳，一定過年呀！ 一定過年。 那個大家就係說恁樣講个，喂，大家過年。 喂，第二首歌大家拍手下去，好無？OK，上帝祝福。 啊，做得大家合唱哦，你就落去。 哎，有唱唱，自家直接唱了，我想你想你。只有愛跳舞，大家跳啊。無論你買到，自家共一下，過年个真有頭，在加里曼丹過年真真恁鬧。 也有菜梅花，打火花打紙炮。 有鐳無鐳， 打打過年， 祝福大家賺大錢。加里曼丹个地方，今年過年是恁樣，古打邦个山口洋，有个四到八方。 朋友分店門巴哇，送愛努力扎卡啦，不不巴丁丹啦啦，全加里曼丹共一下。 無論你買面，也無論你買糕， 自家共一下，過年係最有頭，在加里曼丹過年真真恁鬧。 也有菜梅花，打火花打紙炮。 有鐳無鐳， 打打過年， 祝福大家賺大錢。 自家講這首姊妹堂，𠊎祝福你賺大錢。𠊎相信呀，自家人生愛賺大錢係無啦？但係愛身體健康了，也愛最重要愛識上帝，愛親近拜上帝呀。無論你麼人，也無論你麼國呀。 加里曼丹个地方，今年過年是恁樣。 古打邦个山口洋，有个四到八方。 朋友分店門巴哇，送愛努力扎卡啦。 不不巴丁丹啦啦，全加里曼丹共一下。無論你買面，也無論你買糕， 自家共一下，過年係最有頭，在加里曼丹過年真真恁鬧。 也有菜梅花，打火花打紙炮。 有鐳無鐳，打打過年，祝福大家賺大錢。 無論你買面，也無論你買糕，自家共一下，過年係最有頭， 在加里曼丹過年真真恁鬧。也有菜梅花，打火花打紙炮。有鐳無鐳， 打打過年， 有鐳無鐳，打打過年，有鐳無鐳， 一定過年， 祝福大家賺大錢。 OK，上帝祝福大家。 大家也感謝這個伙計。 有鐳無鐳，打打過年。Habis ini. Habis ya, yuk. Ni, masih kah? Sampai habis? Masih, udah biar, biar dulu. 19 biar ya. Ini arah mereka ya. Sambil gerak-gerak. Jadi dia tinggal cuma enam orang. OK，三個，三個。啊，分每人个三個啊。啊，這係啊，毋係啊。背後呢，這係啊。啊，該背後。隔離下，隔離下恁樣。這兜哈。兄弟姊妹們，還有吂撿到个無？毋方便來撿个啊。背後个還有啊，還有係紙香手个。無，berarti還吂撿了囉哈。哦，對，還吂有啊，還吂有哈。 Masih 15. Tadi naik 20. Aku akhir ni. Boleh. 那，攏總兄弟姊妹，到這為止了，這節目就了，全部食飯了。感謝大家有看見online，上帝祝福，阿們。